제가 캐나다에 와서 거의 사는 집이거든요. 이게 저희가 여행 와가지고 이렇게 큰 집에 왔어요. 이게 너무 커가지고 다 안 들어와요. 이게 그리고 차가 엄청 많아요. 벌써 3대나 있는데 4대, 5대, 6대, 7대, 8대, 9대까지 있어요. 그래가지고 이렇게 큰 집에 일단 안으로 들어가 보도록 하겠습니다. 자, 과연 뭐가 있을까요? 자, 안으로 들어가도록 하겠습니다. 네, 안에 들어왔는데 바람이 세요. 지금 여기에 강아지 한 명이 있어요. 아, 강아지가 안 나왔나봐요. 그죠? 보세요. 요런 좋은 집이 있어요. 여기는 좋은 집. 얼마나 좋겠어요. 지금 보여요? 보이세요? 이 좋은 집이 있는데 저희 집도 보여드리도록 하겠습니다. 일단 여기는 어두워서 잠깐 조용히 그냥 잠깐 안 보이는 상태로 가도록 하죠. 죄송합니다. 네, 여기가 저희 집이긴 집인데 바람간 게 있고 일단 안으로 들어가면 또 새로운 안 보이세요? 나온다. 여기 저희 엄마가 있고요. 코다 나왔습니다. 지금 제가 엄청 순해요. 보이세요? 응? 보이세요? 근데 걔가 엄청 빨라요. 보이세요, 여러분들? 지금 찍고 있는 거예요. 포다 지금 방송하고 있어. 포다 방송하고 있어? 지금 내가 네, 지금 화장실로 들어갔습니다. 오케이. 일단 앉아서 길들이도록 하겠습니다. 죄송해요. 나중에 하도록 할게요.